గ్రౌండ్ నట్స్ రోజు తీసుకుంటే ఆరోగ్యానికి మంచిదా? అవునండి. ఎందుకంటే గ్రౌండ్ నట్స్లో ప్రోటీన్, ఫ్యాట్ మరియు ఫైబర్ బ్యాలెన్స్డ్గా ఉంటుంది. 100 గ్రామ్స్ గ్రౌండ్ నట్స్లో మనకి 7 గ్రామ్స్ ఫైబర్ ఉంటుంది, 25 గ్రామ్స్ వరకు ప్రోటీన్ ఉంటుంది, మెగ్నీషియం ఎక్కువగా ఉంటుంది. కాబట్టి ఇన్సులిన్ రెసిస్టెన్స్ తగ్గిపోతుంది. కానీ గ్రౌండ్ నట్స్ ఆరోగ్యానికి మంచిది, పల్లీలు తింటామని డీప్ ఫ్రై చేసుకుని సాల్ట్ వేసుకుని బెల్లం కూడా కలుపుకొని తింటే హానికరం. కేవలం ఒక రోజులో 30 గ్రామ్స్ అంటే ఒక గుప్పెడు మాత్రమే గ్రౌండ్ నట్స్, అది కూడా డ్రై రోస్ట్ చేసినవి తీసుకోండి.